오늘의 캠핑장 제천 이츠 캠핑입니다. 참석 들어가지 않아. 긴 거지. 할로윈데이라 애들이 너무 귀엽게 하고 다닌다. 우리 좀 사탕 좀 사놔야 하는 거 아니야? 애들 다 사탕 있는데 몰려가는데? 아, 이벤트 진짜 많이 준비했다. 다들 할로윈의 진심. 어우, 잘 해놨다. 다 굉장히 잘 해놨는데 우리만 아무것도 없네? 우리는 아무것도 없쥬? 할로윈 없쥬? 내가 할로윈이다. 내가 호박이다. 호박이다. 호박이다, 호박. 포토전도 되게 잘 해놨고 가족들이 하기가 되게 좋은 캠핑장이고 갑시다. 이건 괜찮아? 해피 할로윈. 맛있는 피자 소스. 되게 조그만하지? 이거 손바닥만 해. 몰라? 바 있던 건 이거였어? 몰라? 와, 맛은 있겠다. 없을 수가 없지. 되게 이거 맞아? 노릇노릇. 와, 맛있겠는데? 내가 잘 튀겼다. 잘 살렸다. 맛있네? 맛있네. 포항 구룡포 과메기? 응. 최무룡. 과메기 처리와슈. 과메기 맛있겠다. 어디 거야? 노브랜드. 노브랜드 맞아? 과메기에 오늘은 선물 받은 금산 임산주. 뿌리 봐. 유명하잖아. 하나, 둘, 셋. 마샤. 인삼향 되게 세다. 센데 진짜. 건강한 맛인데? 나쁘지 않은데? 꽐꽐꽐꽐꽐. 그 술잔 큰 거로 좀 덜 따를 걸 그랬나? 과메기에 술 주는 거야? 자. 짠짠. 짠. 자. 짠. 아, 인삼 되게 쓰다. 근데 인삼주 어울리는 거 같지 않아? 국물이랑 잘했다. 잘 어울리네. 응, 잘 어울려.
짠맛 날 거야. 내 손이 들어가서. 그거 뭐예요? 시킨 거 오. 맞죠? 근데 문자가 안 왔는데 왔더라고요. 기다리고 있었는데. 아 감사합니다. 아, 그렇구나. 오는 길인데 이게 와 있길래 같이 드렸어요. 감사합니다. 감사합니다. 이거 다 져서 드세요. 감사합니다. 오, 딱 왔네. 근데 과메기랑 안 어울릴 비주얼인데. 근데 얼음 녹아서 이거부터 먹어야겠다. 섞어야겠다. 과메기 먹는데 사장님이 갖다 주신. 이 할로윈 쇼? 기념. 이쁘다. 칵테일 직접 제조해서 주시는 거. 이츠 캠핑 아예 로고 박혀 있어. 이게 리저브라고 해서 리유저블 컵 아닌가요? 리유저블. 내가 뭐라 그랬어? 술만 먹고 했는데 애들 가족이 너무 많아. 오늘 애만 뭐 얼마? 괜찮아? 된거 아니야? 아, 태웠지. 알았어. 너도 진짜 아유 못 살아 진짜. 자기 간다 그러고. 아 그래도 뭐 완전 뜨거운 거 아니어서 좀 낫다. 바로였어. 아유. 첫 판은 아유. 내가 해서 다행이네. 이거 빨갛잖아. 그때 됐어. 손이나 해. 됐어. 나는 괜찮아. 카메라 의식하는 분. 생각하는 게 있기에 나빴어. 나는 진짜 한 번 신경 안 쓰고 하는 건데 이 생각하는 게 진짜 나빴어. 그때 거 하던 말이야. 못됐어 진짜. 아 좋다. 마샤. 맛이야. 우리 물고기가 화상을 폈어요. 오늘 이거로 백절 가능? 아 따가워. 아 그 정도 아니야. 이거 근데 괜찮나? 몇을 넣어야 되는데? 어? 괜찮아. 이거 넣고 또 집어넣으면 안 넘치나? 안 넣어. 넣어서 차려. 어? 넣어서 차려. 똑똑하네. 넣기가 짜증나. 힘드니까. 오늘은 만두 피로. 피자 만들면서 같이 산 만두 피로. 너무 뜨겁다. 맛있네. 아, 뜨겁다. 고기 먹을 때 밥 볶아줘. 밥을 우리 한 개만 먹자. 죄송 막걸리만 먹어. 막걸리 밀가루. 갑자기 막걸리가 왜 나? 막걸리? 이러고 뛰어. 왜 이러고 뛰어? 왜 이러고 뛰어? 아, 좀 이쁘게 받아줘봐. 아이, 진짜. 없다. 왜 무서워해? 잘 잡아, 잘 잡아. 점. 이거 없어 보이잖아. 바로 근처에 예쁜 카페가 있길래 들려고 합니다. 풍경도 좋겠는데 저 카페에서? 서울의 밀밭이라는 카페입니다. 우리 캠핑장도 보이네.
날씨가 너무 좋다. 이거 잘 안 나와. 자몽 소르베 에이드였고 는 하우스. 끝이야? 아메리카노. 그리고 손톱 쿠키. 손톱 쿠키. 잔인하게 생겼는데 진짜. 사이트들이 금방 비고 아 평화롭다 여유로워. 확실히 토요일에 바글바글하고 일요일 되니까 한적해지네요. 많이 빠지고. 야 너무 멀리 던졌잖아 주워. 이거 신고 갔다 와. 주워와. 싫어. 이거 수면 양말도 아니고 걸어 신은 거고 내 앞에는 곰돌이 양말인데. 저기 찍으러 가자. 아이고 나도 나와. 이거 연금 흡수한 사람 다른 거야. 둘, 셋. 마샤. 맛있다. 와. 아, 진짜 맛있어. 어제는 다르게 되게 조용하다. 그지? 볶음밥에 빨간 오뎅. 오뎅이 불었어요. 아따 아따. 시원하네. 양치하고 올게.
사고 쳤어요. 우리 물고기 이거 어떡하지?